บายดี สวัสดีค่ะ สวัสดีครับ สบายดี ยินดีต้อนรับเข้าสู่ช่องแม่ปิ่นน้องทีแอล และน้องแอลที มื้อนี้แต่งหน้าสวยไปใสเกาะ ไปหยังเกาะ ใส่ชุดรีไซเคิล ใส่ชุดรีไซเคิล บ่ คุณครูเลือกอีหล่าบ่ ได้เว้าเนี่ย ได้เว้าให้ป้ากับลุงฟังกันนะ ขยะต้องมีคุณค่า ถ้าเรานำมาใช้ให้เกิดประโยชน์ ชุดหนูสวยไหมคะ อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ให้น้องทีแอล นักเรียนชั้นประถมศึกษาปีที่ 1/1 โรงเรียนเทศบาลคำตากล้า จังหวัดสกลนคร รักทุกคนนะคะ บ๊ายบาย เก่งมากเลย เห็นไหมพี่ทีแอลเก่งไหมน่ะ ฮะ ตบมือให้พี่ทีแอลก่อน ตบมือให้พี่ทีแอลก่อน ตบมือว่ะ เอลกำลังกินข้าวไปโรงเรียน ช่างแต่งหน้าใครคะ แม่ แม่ ช่างแต่งหน้าแม่ปิ่นน้องทีแอล ช่างประจำ บอกว่าสิเป็นเต้น ไปงานนั้นงานนี้ แม่แต่งให้ แม่แต่งให้เฮ็ดให้ อันนี้แต่งเบาๆ แล้วเหรอนี่ เบิ่งเขี้ยวนะ ผู้สาวเขี้ยวหอม เขี้ยวกะสิออกอีกแล้ว เอ้ย หือ ใส่ ติดใส่ไหมบ่ เออ พุ้นน่ะ ขาใหญ่หากะตื่นนอน วิถีชีวิตของแม่ปิ่น ตอนเช้าก็เฮ็ดนำลูกนำเต้า เฮ็ดแนวอยากแนวกิน เฮ็ดนำน้องทีแอลไปโรงเรียน มื้อนี้วันศุกร์แล้วบ่ลูก แม่ ได้หยังกิน ผักกะเทียม ผักกะเทียม ผักกะเทียมไก่ แล้วก็ต้มจืด ผักกะเทียมไก่ กับซาลาเปา แอลทีเด้ แอลทีหิวข้าวยัง แอลทีหิวข้าวยัง น้องบอก นอนหากะตื่นขาใหญ่อะ ตื่น 7 โมงเคิ่งพุ้นน่ะ กินไหมลูก ตั้งใจกิน ตั้งใจกินข้าวเด้อ ตื่น 7 โมงเคิ่งพุ้นขาใหญ่ ส่งไอ้แอลไปโรงเรียน บางมื้อไอ้แอลก็ไปโรงเรียนก่อนแล้วจั่งตื่น บ่ทันเอื้อยซ้ำ ไอ้แอลไปโรงเรียนไปพุ้นบ่ บักหล่าบายแนวใด บ๊ายบาย ไอ้แอลเฮ็ดแนวใดก็บาย เว้าพร้อม เว้าพร้อม บาย มันตั้งใจกิน แม่อะไรอะ ถอดตุ้มหูออก บ่ถอด เอาอีหล่าคือบ่ดึงอันนั้นนะ อันนั้นติดหูเลย แม่ โอ้ บ่เฮ็ดเอื้อย เอื้อยกินข้าว อู้น่ะ แอะ ผู้ใดพาเฮ็ดจั่งซั้น บักหล่าสิกินบ่ เบิ่งแม่ป้อน เอ้า กินข้าวแอะว่าซั่น บ่กินบ่ ใส่ปากกับลุง แม่ ปากกับลุงมั่มข้าวครับ แม่อยากกิน เอิ้นปากกับลุงมากินข้าวครับ ปากกับลุง เดี๋ยวสิได้กินต้มจืดกับอันข้าวต้มนี่แหละค่ะ ง่ายก็ได้ มา เดี๋ยวส่งไอ้แอลไปโรงเรียนเด้อ พี่ทีแอลจะไปโรงเรียนแล้ว แล้วก็อยู่กันสองคนแม่ลูกเช่นเคย เอ้ย แอลสวยปะ ใส่สวยอยู่ ใส่แอลสวย มองได้สีมั้งเนอะ สีมั้ง อ่ะ จุ๊บก่อน รักก่อน รักพี่ทีแอลก่อน จุ๊บก่อน จุ๊บจุ๊บ เออ น่ะ จุ๊บแม่ได้สะ ยังแม่ปิ้นได้สะ บ่จุ๊บบ่ เนี่ย ใส่นี่บ่ กลับ นี่ดิ ปั๊บ ปิดไว้บัดนี้ เอาไว้บัดนี้ รีดไว้อย่าออกเลย กินข้าวซะบัดนี้ ส่งน้องทีแอลไปโรงเรียนแล้ว แล้วก็เอาขาใหญ่ ป้อนข้าวป้อนน้ำขาใหญ่ แล้วก็เอาขาใหญ่นอนแล้ว ปิ้นก็หาอาบน้ำ เฮ็ดแนวกิน เฮ็ดเมนูง่ายๆ มื้อนี้ นี่ลวกข้าวปุ้น เมนูติดตู้เย็นพี่น้อง มีข้าวปุ้นติดเฮือน ข้าวปุ้นแห้ง เฮาอยากยามใดเฮาก็ลวกกินโลด แล้วก็มีไข่ เมนูติดตู้เย็น มีไข่ติดตู้เย็น เฮ็ดเมนูง่ายๆ เดี๋ยวสิมาเฮ็ดน้ำยา กินกับข้าวปุ้นแห้ง เอาไข่เฮ็ด เดี๋ยวเฮาลวกข้าวปุ้นก่อน เฮ็ดเมนูง่ายๆ น้ำฟดแล้ว ฟดบวกๆ แล้ว ลวกเส้นข้าวปุ้นแห้ง สิเฮ็ดเมนูไข่ได้มื้อนี้ ใส่ไข่สามหน่วย เดี๋ยวสิมาบอกสูตรพี่น้อง เอาไข่เฮ็ด กินกับข้าวปุ้น ลวกเรียบร้อยแล้ว น้ำยังใสคือเก่าเด้พี่น้อง น้ำข้าวปุ้น คันข้าวปุ้นไอ้ที่เขาเจ้าหมัก อันนั้นมันสิเป็นน้ำขาวๆ น้ำขาวๆ ขุ่นๆ อันนี้น้ำใสอยู่นี่ มันเป็นแป้งสด บ่แม่นแป้งหมัก เส้นข้าวปุ้นแห้ง เส้นของเฮาลวกออกมาก็สิประมาณนี้ เส้นข้าวปุ้นแห้งของแม่ปิ่นน้องทีแอล เดี๋ยวสิมาตำกระเทียม มีกระเทียมแล้วก็มีหอมแดง เกลือ กันกระเด็น ตำเฮ็ดน้ำข้าวปุ้น ใส่มะเขือเทศพร้อม เฮาตำอันนี้กระเทียมหอมแดงแล้วก็ใส่มะเขือเทศลงไปตำ มันก็สิคั่วให้มันหอม ให้มันหอมๆ ก่อน อันนี้สิเป็นข่าแล้วก็ใบมะกรูด ใบมะกรูดก็อ่อนๆ ขึ้นบ่ทันแมง ปลูกไว้ก็ได้ คั่วกระเทียมหอมแดง มะเขือเทศเรียบร้อยแล้ว เราก็เติมน้ำลงไป เติมน้ำเปล่า แล้วก็สิมาปรุงเด้อบัดนี้พี่น้อง ใส่รสดี ผงวิเศษ ใส่น้อยแซ่บน้อย ใส่หลายนัวบักคัก แล้วก็ใส่น้ำปลาแดก นี่ เดี๋ยวถ้ามันฟดจักหน่อย เราก็สิตอกไข่ลงไปเลย ไข่เราสิใส่สามหน่วยมื้อนี้ ฟดแล้ว หอมเลย ใส่ไข่สามหน่วย หรือผู้ใดมักหลายก็ใส่หลายก็ได้เด้อพี่น้อง ไข่ ใส่สามหน่วยพอ ตีให้มันแตกจักหน่อย นี่ เดี๋ยวถ้ามันฟดก่อนบัดนี้ เรียบร้อยแล้วพี่น้อง สุกเรียบร้อยแล้ว อันนี้คือน้ำข้าวปุ้น เอาไข่เฮ็ดเนาะ นี่ นัวบ่คัก น้ำข้าวปุ้นเฮ็ดเมนูง่ายๆ เด้อมื้อนี้ กินผู้เดียว จักหน่อยขาใหญ่ตื่นมาพุ้นล่ะ ขาใหญ่จั่งลุกมากินนำ ขาใหญ่นอนอยู่ อันนี้สิเป็นหมากปี หมากปีอยู่โคกหนองนาเฮา แล้วก็มีกะหล่ำ มีหมากถั่ว ผักกาดเฮา มีกะปิ หมากเผ็ด อันนี้เส้นข้าวปุ้นนี่ เส้นข้าวปุ้นสิเหนียวๆ จั่งซี้เลย เดี๋ยวถ้าขาใหญ่ตื่นจักหน่อยก่อนจั่งกินพร้อมกัน นี่เรียบร้อยหน้าตา ข้าวปุ้นใส่น้ำไข่มื้อนี้ เมนูง่ายๆ ตักใส่จานเรียบร้อยแล้ว เส้นข้าวปุ้น น้ำไข่ เอาไข่เฮ็ด นี่เป็นผักกับของเฮา เอาผักใส่แล้วล่ะนี่กะ แซ่บบ่ เอิ้นป้ากับลุงพร้อม โอ้ แซ่บเส้นข้าวปุ้นพู้นน่ะ เอิ้นป้ากับลุงพร้อมไหม กวักมือเอาป้ากับลุงไหม มาครับ ป้ากับลุง มากินข้าวนำแอลทีเด้อครับ เอา คือไอ โอ้โห โอ้โห จังซั่น มาเด้อพี่น้อง กินข้าวปุ้น ปุ้นน้ำใส่ไข่ อิหยังลูก เฮ็ดหยัง เฮ็ดหยัง ลาวหยัง โอ้ มาลาวบ่กินข้าว มาซั่น ยังบ่อยากบ่ หากะตื่นนอนใหม่ บักหล้ายังบ่อยาก โดนๆ จังได้เฮ็ดกินเด้เมนูนี้ เมนูง่ายๆ อย่าเฮ็ดเผ็ดฮ้ายของแม่ปิ้นน่ะ ซิมเบิ่งแม่แอลทีเผ็ดนะ น่ะ แซ่บ แซ่บบ่ หุย กะปิพร้อม อย่าเฮ็ดมันเผ็ดของแม่ เอา ลงไปเฮ็ดหยัง โอ้ย ป้ากับลุงก็บ่เห็นละ กินนี่แม่ของมันละ แซ่บบ่ เอิ้นป้ากับลุง ขาใหญ่แซ่บบ่ คันแซ่บละเยี่ยม เฮ็ดอะไรเยี่ยม เยี่ยมพร้อม เยี่ยมเลย เอิ้นป้ากับลุงด้วย ใส่ป้ากับลุงเบิ่งอยู่ใส่ โชว์ด้วย เอาโชว์ป้ากับลุงด้วย ยกขึ้นไหม ยกถ้วยโชว์ป้ากับลุงไหม บ่แม่น นี่ยกถ้วยนี่โชว์จังซี่ โชว์ข้าวปุ้นเด้อ โชว์ข้าวปุ้นเด้อ อู้ ขาใหญ่โชว์ข้าวปุ้น พู้นน่ะ ยกสดแล้ว แซ่บเด้อ ขาใหญ่แซ่บบ่ น่ะ เส้นข้าวปุ้น เฮ็ดหยัง เฮ็ดอาหารนี่ไม่เอาอันนี้ตักมาหรอก ตักจังซี่เด้อ เส้นข้าวปุ้นแห้งของแม่ปิ้นน้องทีแอลมีความส่งเด้อพี่น้อง ผู้ใดสนใจกะทักเข้ามาได้ เดี๋ยวน้องปิ้นสิทิ้งเบอร์โทรไว้ใต้คลิปให้ มีพร้อมส่งเด้อ เดี๋ยวจังไว้พ้อกันใหม่คลิปหน้า อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ เพื่อเป็นกำลังใจแม่ปิ้นน้องทีแอลแหน่เด้อ สบายดี ว้าย ความจำบัดนี้ ของขาใหญ่ความเรียบร้อยละ สวัสดีครับก่อน เดี๋ยวแม่เอาให้ใหม่ สวัสดีครับก่อน พี่เบิ่งพี่ เบิ่งป้ากับลุงพี่ สวัสดีครับ เดี๋ยวเฮ็ดข้าวปุ้นให้ขาใหญ่ใหม่ก่อน ใส่โต๊ะใส่ ใส่ เรียบร้อยแล้ว ของขาใหญ่ พูดอ่ะ กองอ้อยเนาะ ใส่เบแล้วบ่ เบยัง แม่เฮ็ดให้ใหม่เด้อ